คลังอาหารของโลก คือปลูกต้นไม้ เป็นต้นไม้กินได้เด้ คนก็ได้กิน สัตว์ก็ได้กินเด้ จั่งซี้ ขุดน้ำบ่อก่อศาลาให้เพิ่นนั่นแหละ ไปทางใดก็ซ่าง มีแต่พัฒนาอย่างเดียวเฮา เพราะว่าใจเฮามันพัฒนาแล้ว จักบ่ นี่ละคำภาวนาน่ะ คือการพัฒนาตัวเอง เมื่อพัฒนาตัวเองดีแล้ว ฝึกตนได้ดีแล้ว ก็แจกจ่ายความรู้อันนี้ ความจริงอันนี้ ออกให้แก่หมู่พวกตั๊ว บ่มีผู้ใดเหนือไผเด้ อยู่นี่เสมอกันเบิดเด้นี่ นั่นแหละ แต่ว่าวิธีการฝึก เขาบ่ให้ว่าไปฟังธรรมมาแล้วแข็งกระด้าง เย่อหยิ่งว่าเจ้าของมีความรู้เด้ ยิ่งมีความรู้นั่นแหละ ยิ่งธรรมดา หังอ่อนน้อม หังถ่อมตน มันเป็นโดยธรรมชาติสมัยนี่ เป็นแค่คำเว้าเด้ อ่อนน้อมถ่อมตนอย่างนั้นอย่างนี้นั่นน่ะ อันความจริงมันบ่ได้มีอีหยัง บ่มีไผสูง บ่มีไผต่ำ เป็นเหมือนเนื้อหนึ่งเดียวเสมอกันเด้นี่ ผู้อื่นกับเฮาเองเดี๋ยวนี้เป็นเนื้อหนังมังสาเดียวกันเด้ เสมอตนเด้นี่ นั่นแหละ รักผู้อื่นเสมอด้วยตนเอง รักตนเสมอด้วยผู้อื่นเด้ บ่ได้มีความคิดในการทำร้ายทำลายเบียดเบียนผู้ใดผู้หนึ่งเด้นี่ ให้เสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์เด้ ที่จริงคือเฮาบ่อยากเว้าแยกว่าคนและสัตว์ด้วย สัตว์ทั้งหลายทั้งปวงอยากว่าจั่งซี้ซ้ำเด้ สัตว์เบิดเด้ บ่มียศถาบรรดาศักดิ์เด้ บ่มี พระอินทร์ก็สัตว์ พรหมทั้งหลายก็สัตว์เด้ เทวดาก็สัตว์เด้ คนก็สัตว์ สัตว์อันเดียวกันเด้ กับงัวกับควายนั่นน่ะ โง่เสมอกันล่ะ มันจั่งเที่ยวเกิด เข้าใจบ่ล่ะ เป็นจั่งซั้น นั่นแหละ จั่งว่าได้ความรู้มาแล้วก็เอาไปพัฒนาตัวเอง พัฒนาตัวเองแล้วพัฒนาคนใกล้ๆ ซะก่อน บ่ต้องมาพัฒนาเพิ่นดอก พัฒนาตัวเองซะก่อน